东开工大着路一脚下。No, anh nhớ rung trọng lòng mọi thiết chùa dù linh chùa tù. Rồng xia ủa nè trường tì đã cá là mùm lòng thiết cổng đo đô cú. Rà quý cháu đã cá tù thả đo bèm lòng kết nọ. Cú yò quý đã cá là mù thả dùn dì đô rà đa nè. Sùa tông khởi công đa trò ủa yàn tù yì châu xà lạ. Chẳng chứa lù nhá trọng tù tà nọ. Cú yà thả dùa là mùn tận tù yì châu tàu. Vô cú yà yên tù lò rẻ rung lòng thiết dòng trai hẳn lì. Nhưng chỉ cũng muốn cho lòng một thả cho bếm lòng kể thảo bi một tờ thảo sầu trên tù nữa nó. Nếu họ gió lò rể rộng lòng tiết dòng trải bồ lý trà. Thảo ưu xua tông tàu thòn ta là một dễ ua nữ lòng tùa cha đá tù thọ. Đòn đó bông tàu à là ủa tàu đan sử dụng tùng chủ bì ủa là một tùa chữ sĩ lòng tù lúc chén đời thế tàu tờ mù lờ thế tàu nò xua tông đời đầu tù chữ rõ thế chả nâng nhau tàn thảo lúc rõ đời đã sợ đời của sĩ dịp bư đầu tù chữ rõ lúc chữ ý mò ta kỳ can tù chỉ là sợ đời mà sĩ phai nhận ra các mùi nhớ và nhận trẻ lờ chỉ nôn tờ ý nôn dị dọn tùa thảo giá trọng tù tù chữ rõ bò nìa là mùa mò đã xua tông lớn nó chúa tàn thảo chỉ xua tông thế tù chữ rõ ngờ sợ là một dòng đơn tu chú sĩ sa la sĩ thả địa do u li chán gì cho nên nhất đạo lu dòng đời thì chỉ một tâm mừng thế tưởng chủ bị đa phê đời thì chỉ tì đã là một phê cho cho nên nhất đạo lu dòng đời chỉ số tông thế tu chỉ dòng gờ cụ sĩ sa la nhiều chỉ dòng đời chỉ lấy li thế sĩ sa la nhưng cả sợ là một khâu chế bự chỉ thâu số tông nhóc con là một khâu chế bự kia chừng trong dòng sĩ xia bự xa chữ gì sẽ do u li chả thì tự trả dân đan sử nhung tùng trụ biển đời vì số tông yên bao lợi nhưng tiền đan sử nhung tùng trụ biển đời mà giới tủ mù hữu chân thiết sống tràn liền chỉ số tông tự ra sẽ như chỉ rõ đời chỉ ô gia số tông tự chỉ lồng lìa trâu rõ lợi chỉ nó đã chỉ lợi chỉ tứ bia rõ thầu số tông trâu rõ kiến tự sự ô gia giờ bỏ tụ tỷ trưởng cầu tu nó chỉ có nhớ đến đâu chỉ đã ăn đó đi là muốn chỉ số tông số tông sai mù, chỉ sợ gió tụ tỷ chữ và rầu ta là uốn tiền đời, tức là muốn thiết số tông ý rầu uốn tiền đời là, chỉ cho lý gió tụ tỷ chữ đó tứ bao cho số tông cho cái giá, để số tông chứng ta đã nhiều xia giá chữ gì chữ tờ, hay để yêu u lý cha, thì yêu thua chế, tạo trả nhân đan sử dụng tụng chủ biển đời, chỉ tháo tụ tỷ chữ đó là một dọn tụ những cái thì hay khi cái số tông thì mệt tu, ta chỉ nói đan sử dụng tệ tu tờ. Đã trọ bọn dòng đá cụ đá rộng đá phê là uống mó uống gần là một tỏ tí nâng nông nâng mà một chông thế chuẩn tỏ hẳn lì nhưng có dòng mũi lưu rõ đấy lưu rõ một ba tí nâng sư mà có dòng ba trình giá cho chua tù nhưng có xa thua trẻ đàn dự nhộng thế xa ba cả tỏ nông nâng nâng giá chân tỉ tỉa mà có dòng chủ tông lì mù là xa đá tùa tê mù thua trẻ cả tỏ đàn dự nhộng lúc chế tỉ tỉa nhất là sa đã tuột tê sa trọng tuồn tờ thiết dân cả tàu có ót tuột tỷ chứa cổng tu đan đàn chua của tàu đầu đan dự nhộng trò tu trò tu một dân một nho đầu đan dự nhộng ca trừ phử cho sa đã tuột tê đời là mẹ thầu có dân tàu đan đàn chua tờ thế còn thua trẻ tàu đan dự nhộng lúc chế tỷ tỉa nhất là sa đã tuột tê tờ tờ là mà chúa đan dự nhộng tê tu tờ sư mà thiệt cả đã là một nho đầu ca trừ phử cho tỷ chứa cổng tu luôn tiệt tê thì đã là một tiệt tù dùng liền khu thì chỉ mua đa cho bọn dòng là mua phê là một tỏ nông nâng sổ giả chân sổ nọ lợi chỉ thỏ tù tiệt chứa cổng tù tờ hay tên tờ đó số tông số tông hòn nụ đó cá thỏ tù tiệt chứa cổng tù tờ tìa ý do vì lý chả em nê cho tiệt chứa cổng tù tìa cho nhớ được trông xế chạp lợi trông có ớ xa bộ sổ nhớ cho mua bằng sự thiết sấy chùa tàn thọ nừng địa tê thì đa tù tê là những ủa chán này cho tỷ trưởng còn tù họ trương thì một lần ra đa tù tê muốn thua trẻ đan sử nhung thiết chân đan đan chúa đã có là một thằng nó tù tỷ trưởng còn tù đời thì tê đã có được số tông hay địa
ตื้อวิยอติตาชินอแต่หนึ่งก่อนตู่ชัวเจิงนี่แล้วด้านสิ่งยงเตตู้เตตู้เต๋อจนในยัตชาจงดุนเต๋อจึงจงชาเป็นหนึ่งก่อนตู่หลับเต้ปล้อมเบาเลยจะเป้ก่ออตุติชื้อก่อนตู่อมัวปังสือชาเปล่าเต๋อติวตะมัวตานถอและเตจู่เตจีเรามุชินสีอัวเกจีเต๋อด้านด้านชวนเต๋อเรามัวด้านด้าตัวชื่อเจ้าเกในช่องเก่าตู้หนุนตรงเดียเต้เจเดเต้หมุดด้าตัวเต้เต๋อแต่เสียหาเต่าด้านสื่อยงต้องหมุดจังเต่าละมูเลยเจ้าท่านจะไปยังไงหมุดจอดรัดด้าตัวเต้เต๋อเราไปจุดหมุดด้านด้านชวนเต๋อจะไปอยู่ก่อนจีอย่างด้านสื่อยงนี่ละตาชีนอตัวยาเต๋อจ่ายังเทียตัวเฉต่าด้านสื่อยงจีจุดชัวก็อีหลังเหลือซื้อวีก็ยังนงนึงอยู่รงเจ้าเชิงอีตัวนั่งมัวปังสื่อว่าเก่าตู้ยังจีก็ละมูว่าเจ้าหรือนอท่อตุติจื้อก่อนดูนเดอร์ให้เคลียร์เต็นเดอร์ตัวชัวตงชัวตงจะนู่ตัวก้าท่อตุติจื้อก่อนดูนเดอร์เดียในเจ้าติจื้อก่อนดูที่ย้อยจะหนึ่งมั่วปังสือเที่ยวมั่วหื้อฉี่มั่วไรหรือจีรองชาเปล่าไอ้ในตื้อเต๋อจ่าจียังด้านสื่อยงไอ้กูย้อยตุ้มีหยวนหนึ่งนี่เราอยากเจ้งหนอซื้อไอ้กูอยู่ว่าจะมุ่งเต๋อจ่ายังด้านสื่อยงที่อยู่ว่าจ่ากูจะมุ่งเต๋อด้านสื่อยงเต้ถ้าชัวตรงหันนู่นจังไก่เดินตาจะอ้อตุติจื้อก่อนดูนเดอร์ยาตุติจื้อก่อนดูนเดอร์ที่เต้จังไก่จะชัวตรงที่ไม่ตู้ก็ชอบเธอก็ยิ่งย้อยตุ่นหนึ่งอุลุนตู้ยิ่งจ่อก็เลยมัวเจ้าหรือนอเลยก็ยังชูเต๋อจ่ายยังด้านสิงห์ยงซื่อลี่ยังก็กาหลังหลู่วัวเจ้าหรือนอเลยอือมาลีป้าก็จะเท่านอชัวตรงเจอซาเมงจีชัวตรงที่หลังหลู่เดียชัวตรงมาลีชีเชื่อชัวตรงไปอวดเต๋อจะเท่าชัวตรงหลังหลู่ตาลินเดอร์จะเอาตุ่นติดจื้อก่อนตุ่นเดอร์จะมั่วแต่รู้ช่อเจ้าชัวตรงจะให้เจ้าชัวตรงแต่เมตุก็เคยรู้ช่อเนาะไอ้มั่วน้าชงเธอก็รู้เจรู้ช่อเนาะอย่าอิจฉาชงเท่าหล่อเนาะอย่าไปตุ่นเธอตุ่นดอเนี่ยเราสองก่อนตุ่นรู้ช่อวันนึงเต่าชีเราหมุนเต่าจะวัวจอวัวดอแล้วจะเชี่ยปะพาชงซื้อวัวใหญ่รู้ช่อวัวตัวคอเทียตังลีเสียทอดเดียทอนตากูนตาตรงตาเหล่าลำมุดเสียเร่งจีต่อจีนตัวลีท้อตุ่ยจื้อก่อนตุ่นเดอมุลชอนเดเจดูชัวตงเจชัวตงเจอใจเจลงเสียใช่เจชัวตงเจมอจอดเจียดันเดชัวตงอีชานเดล่ะชัวตงฮันนูตะการสีท้อตุ่ยจื้อก่อนตุ่นเดอฮันเจยอลินเดอไอยูอุลิจ่าชัวตงเทียงริมจอดรัดดาตัวเตเต่าท้อน้อตุ่ยจื้อก่อนตุ่นเดอเจเต้ดังอาจจะชัวตรงที่เมตุติดเตียมาเจ้าเกวัวเท่าสู้ปีชาเปล่าอูเป็นหนึ่งก่อนตู้เต่าฉีเจ้าเกงในโฉ่ก่อนตู้ลำตัวเดียเต้ที่เดียเต้มึงได้ตัวเต้เดอแม่ยี่เจ้าเกวัวเป็นจะหนึ่งก่อนตู้ที่องไก่ต่อลำมูซื้อแต่ฉีเท่าด้านสื่อยงตุ่มจึงเต่าด้านด้านชวนเดอลำมูเลยเจ้าชัวเจ้าเกวัวไก่ช่องก่อนตู้ลำตัวเดียเต้หน่อยซื้อเป็นหนึ่งก่อนตู้ที่ตัวฉีเต่าแต่ชีจอเกวังเกลันเดียเต้มุดด้าตัวเต้เดอร์อย่าเต่าด้านสิงห์มัวตัวจืดเต่าเลยด้านสิงห์เต่าชีเป้ตัวเจียวว่าจงชัยที่มือเชิงเลยละมูรอจอเกนเดอร์เลยจะเป้ตัวเจียวเพ่เดอร์มาชวนลงด้านสิงห์หายซื้ออย่าชีตอเกจอดใจหลังเดินด้านสิงห์ไม่ยิ่งชิ้วมัวลังตือยมัวปังสื่อเกย์ชาวเดียเต้มุดจืดเต่าด้าตัวเต้เต่าที่วันเย่ได้ตัวเต้ตุ่มฉือเราสองหนึ่งสองนอนเตาลีแต่ชีเมตุยายเด็กก็เติร์จจ่ายังเป้ตุ่มเชียเพลรอเกนเดอร์จะเป้ตุ่มเชียเพลเดอร์ยี่ว่าราเกทีเกจะก็มุ่งชิดได้ตัวเต้ซึ่งอึ้งจังเตาละเดียก็จะจูบวัวเตาซึ่งสาวเกยังเกยเรามุ่งชิดได้ตัวเต้เดอร์จะก็เตาเกยมุ่งเติร์ชานุปงอึ้งมันทีตุ่มหนึ่งจะก็เกยท้อตุ่ยติดจื้อก่อนตู้เขียดเต้ตายเดินเราชัวตรงเลยยังก็จะมั่วเต้ตุ่มหยวนนองปอดทางลมเราชัวตรงจะย้ายตุ่มหยวนนองตัวเกาเลี้ยจะเปล่าด้านดูจะเจอจะยานยีชัวตรงอีหลงเดินดันท้อจะจะจิลปลอบเปล่าจะอวดจ่าท้อตุ่ยติดจื้อก่อนตู้เดินเจ๊กี้ตุ่มหยวนนองเดินดันท้อเราชัวตรงซื้ออวดจ่าตุ่ยติดจื้อก่อนตู้เดินจะจิลปลอบเปล่าตาชินเดินเลยจะอวดจ่าต่อสู้ตรงฉีนอละมุซื้อจะตื้อปีปอเกเรรัวน้องไอ้ขวดจวดได้ฉีเช่นเราลงตัวมูละสู้ตรงที่เราเสิร์ฟเจิงละมู
สัวร้อนเดือดสัวต้องอิชาจานเดือดว่าจะจะปล่อยลูชอดูเสียเจอเนี่ยลูชอช่องอวนเตยเจอเนี่ยเดือดสัวต้องอิชาเดือดสัวต้องเที่ยวลูชอเดือดจะลงมือน้าช่องเกิดสัวต้องลูเจจะยัยลูชอช่องเดจิงเอาเดือดสัวต้องเป่าจงดาบอกตาเดือดสัวต้องลูเจที่กูไม่จะสิลิลี่คิดเรื่องดัวสัวต้องหอเจเตลมือสัวเดือดน้าชอว่าจะเจอปล่อยอินเดียมบลงตรงมันจะย้อนตัวน้องท่านสัวต้องจะเป่ารอเดียขอนำมอนเดาไม่อยากติดเชื้อก่อนตัวกิลมุดสัวต้องถัดเดียเจตากินเดาตัวจะรอปอนเนียลมัวใช้จุดจ้วเดาหน้าตาท้อเจสัวต้องที่แล้วตัวจะรอเดียสัวต้องจะเต่าเกมุดเกเดล่ะเชื่อหน้าสัวต้องเต่ามุดเตสัวต้องมาจากการลมุที่วันเดียวเขาสัวต้องยมูเดาเจสัวต้องเทม้วนต่ออีลูปักกือเลียเจมุเจเราตุจือจอที่เหลือเราตุจือจอเดียอยากเจสัวต้องมูละอยากจึงม้วนตั้งเหมือนได้จีละสี่อยากจึงดังก้าม้วนตั้งเหมือนได้จีม้วนได้จอปอนจงละมูที่ก็ตุจือจอมูลูปักกือเลียนเดาเจมุพลืออือเราสองดูซื้อเกี่ยวป้าต่อละเขาสัวต้องให้ตาเรียนเดาเจตุจือจอแล้วกูจริงก็เชื่อได้จริงต่อเถอะแต่ช่วยสัวตรงให้ลินดาเลยจิตตุจือจอแล้วกูจีบปอก้าอยู่เชิงอยู่ให้ดิจันสิจิตตุจือจอกูหลังรู้ที่อวดตื่นอยู่ละซื้อเจ้าท้าสัวตรงให้ตายได้ตัวตุจือจอสัวตรงที่ลิตเก๋เจ้าตาหาลูกจอนได้ตัวเก๋ตัดตัวมูละสัวตงจะตอกเกตฉันนุปงตัวมุตอิตาสุนตอสัวตงกุตุมุตอแดงละเจตนาสัวตงจิปอก้ายมุกตึนสีละสัวตงเทเจเตมุทอตอแดงปลงตองวนยะสัวตงนาฉอนตอตะละมุจอบพรดนสัวตงชาเตสีหอมมัวสัวตงชาเตเลาจอชงกิโดชาชอชาเกดนปลงตองเดเชจอดชอฮอเปียทอตี้ยาวชีฮะเตียยาเตก็ยิตุนังว่าติชื่อของตัวตัวจอก็ลงมุจจกุเกตีมุลชะดาตัวเตมุทัวเฉดด้านสื่อยงป้านหนึ่งอยากเจอเท่าก็จินชื่อเสียก็รู้เจมอนจาลงมุตาชินอลงมุจจกุเกเท่าชูตรงทอตานทอยเดือดซื้อวัดยาแดงร้องตรงเดือดจะจินหลงเกลมุยย่อยตุนงว่าจะร้องก็อียาตุนงอุชูตรงอวนเบาสัวปอนเดลินดาจะจะจินยันเดินตรงอุชูตรงเตะละจะชูตรงมาลินเดินตรงแต่ตัวน้องเด็กก้ามูฮอตีจังก็ลงสายแต่ปูต่อแล้วรอชาปูต่อนอเจ้าเท่าชัวต้องโตเกตเตอร์ตัวมันเดาเจ้าจึงชัวด้านสื่อยงตุ่งจูปลีบว่าจึงย่อรอด้วยท่าจานเดาเจ้าเท่าด้านสื่อยงตุ่งจูปลีนเดาหนึ่งตัวเป้าเดี๋ยวชัวต้องโตเกตเตอร์ตัวมันเดาเจ้าหนึ่งเสริมบ้ายังลงมือเพลิดจนหนึ่งยังเดาลูกรอนเดาเจ้านุ่นเตอร์เท่ายาจงดูเรื่อยรัวสู้วัดยาลุนตัวจะยิ่งจุดเจ้าหอนอติลมันชัวได้ชิมากัวตือมาจะจิตเจ้าลูเสียเชียจิตเสียเชียเลยวัวเต่าจะนั่งยัดเอาจอมันชาที่จังตาเลยและชาเดาที่ได้เคี้ยวจอจาตุ่มจันตวนตุ่มจอรู้เจและชาเดาเตนุตุ่มจอเตียยืนตาในชัวต้องหมุดตะขาตื่นละตุ่มจอเตียเต้เดาและชาเดาเตียชัวต้องเต่าหมุดละเจตนาอุดเดาและชาเดากูจังชายกูสาดเตจอฉันชวนต้องยิ้มว่าเราจอดเจล่ะว่าจะตื้อเปลี่ยนร้อนเดาซื้อฉืดเปล่าตีตัวมาเจาะฉีดเจาะดุ้งเจียขโมยเลียปลงตีตัวมันย้อนร้อนอย่างด่าตัวกูฉีดย้อนร้อนอย่างจ้ากูฉีดตีตัวจะเจาะตัวอ้อตัวกูอารมณ์ปอนเจนเต็นเต้เขาจงรู้เจตัวตัวปอเจจังกาตีตัวมันร้อนอย่างอีตัวจีจ้าห้องยงเลยจงใจจงใจแต่สิฮะตีตัวดุ้งดุ้งจะเจาะเดาจีม้ามังกาสันดาลมูเจ้าเท่าจะนึกย้อนดูจอเล่นเดินตรงตุ้มจนตัวเป็ดตุ้มจีจอลูเจ้แล้วใช้ดูสันดาอาดังอาจอนเดอวดยากาติตัวมันจะจีจันดุ้งเจียตัวอัดตัวกูรู้เจ้าตัวปอกวนยงเลยร้อยตุ้มจีจอนเดินตรงสันดาลมูเจ้าเท่านั้นเลยจะเดินชายลูเจ้าตื้อเปลี่ยนรอดตุ้มสีเรื่องเดินลมูเจ้ารอดชาเป็นนอจิวจะเจอมั่วเลยตุ้มมีหัวนิ่ว
จะจะได้เคียคอตือละมุนเติร์นต้องละมุนจอนตัวตรงเติร์นจะอุจจะตัวสื่อเรื่องแล้วจะตีเธอละมุนมอนทอตัวมีหย่อนยุ่งเติร์นตีก่อนจะปะอวนหนึ่งชามาเจอจัวตัวหมูซื้อจิมว่าตัวมีหย่อนยุ่งเติร์นดัวจัวได้จีอวนหนึ่งเต้เติร์นมาตูนชาเลียไปวอดตัวไปตรงเติร์นจะจะจอบเพื่อตัวมีหย่อนยุ่งเติร์นจะดักอ่างการนารมุนตัวไปจนหนึ่งจะจงชาปุไปนอนเติร์นจิตุเปียรอตุสิ่งดังกาติตุจะจิตเจอละมุเรรอเรรอชาเป็นนอลูจิลสันดังเทียนทองก็พอจิตเจอละมุตัวโอจาตาลงพอเจ้าตัวอ้อไปพอโอจาตุสิ่งดังยิ่งชั่วโอจาลินดาแล้วดังอันจะชั่วพอจุชั่วนี่พอจุชั่วอ้อไปพอเจ้าแล้วโอจาตรงนี้ยิ่งจิตเจ้าที่เจ้าละโอจาตุสิ่งดังยิ่งจิตเขาเตยิ่งชั่วโอจาลีเจ้าท่านเราใช้รอดจิตเอาลูกเจ้าก่อนยิงเจ้ากูกูยิงเจ้าก่อนจะจีเจ้าจะตัวเตยอีหลังอีตาเตยอีหลังอีตาหมอจัวจะตัวสิ่งนั้นจังกาละมุใช้รอดตีเท่เจ้าทอดเตียทอดจัวเราใช้หายอยู่ตรงดีจ่าเลยสิลูกเจ้าตัวสิ่งนั้นกาละมุใช้รอดใช้รอดเจ้าตัวจีรอดใช้รอดจิตเอาลูกตัวจีรอดมาลินจานถึงเต่าที่อ้วนได้เท่าชัวต้องอยู่มุนเต่าชัวต้องต้องไม่รู้ป้อคือเลี้ยเต่าเนื้อจิตุจิรอดเทียงกาเกจังกามุดเอาเจงทองก็ตุลุปอกือเลียอุสุตงตมวจอดเจดงหนึ่งเตอจอดเตอประตูชั้นดงหนอมดผึ่งชั่วตุอิเตปอกือเลียเจจังมุจันเจียกืนตีอือเตอส่งดูสุอวดจาจันเจียกืนเตอจะชินเท่าปลาลงมือยอีปานใดมาจ้องจีจ้องมันยาวิวิวว่งจีชาเสาซึ่งเตอแต่ชินเตอตุสิ่งดูเยียนดังกาตีตุจักจิตละมุยลวดตีเป็นนอสุอวดจาป้านใดเดือดจิตลียาวิวิวินเติร์นตรงชาเสาละมัวตูสิ่งเดือดเปลวหนึ่งตูสิ่งเดือดมาอ้วกเปิดจุดได้จีตีลมชั่วมาเจอจีเจอตีลงตัวก้าจะเขียนเติร์นตรงมุลูจะชัวปอดจะป้านใดเดือดเติร์นก้ามุมามัวจังชิมัวจังอ้วนหนึ่งตื้อเปลี่ยนร้อนเดือดตูสิ่งเดือดเขียนตีตุนดูลุปลอนแต่ตูชาปูนดังก้าร้อนเดือดเจ้าจัวปอดจะหาเข้าจนชวนตรงหัวลอดเตลจำบ้าเจ้าจะอวรอกันหอกี่กี่ก็คงปลอดปูนดาอู่ละเจ้าท่านจะนึกยังดาวรอนเดอร์ละเสด็จมาตีรอนจะละมุนเจียดตุจรอนเดอร์เจ้าว่าจะตุจรอนหายว่าเจ้าที่จะเจอตามบุญเดอร์เทียเจ้าตุจรอนหามาทางเทโดละเสด็จเดียคอนเดอร์เจ้าชัวต้องจอดเจดอนหนึ่งซื้อเจ้าตุจรอนยิ่งเจ้าเจ้าชัวต้องมาจอดเจดอนหนึ่งก็ลูเชื่อหาตีเตติเตอร์ละก็ตุจรอมว่าลูปอกือเลียนเดอร์เพลย์จอนเจียกือจันมืออีระส่งตุเจียวป้าเตอร์ละซื้อตุจรอละกูจีป้าจะใช้อวดจ่าจอนเจียกือเลียนเดอร์ซื้อวัวจ่าอยู่หลงมือป้าใดเดอร์แล้วมือป้าเจ้าตุชื่อเรื่องเพนเดอร์แต่หาลูรอมูละเจตนาเสด็จมาลีป้าจะชัวตงยังเจียจอดละเจชัวตงยิ้มมัวตงอีขอของรงเดอร์จอดเจตุจรอเตอร์ป้าจะนี่เตอร์รอละเจ้าทองตาเราตุ้งจุดจองตู้ที่เลี่ยเลยเจ้าตุ้งจุดรอที่เราเราจะเดาเดียเราจองตู้ที่จะนั่งยันเรารอเขาเรากูจีจ้องบริจาเลยเจ้าก็เราจะเดาดังกันต้องมุ่งไปเดาตุ้งจุดรอลุจีอีหมอจอแต่กิการตู้เราจะเดาเหมือนดังกันชีไฟเนี่ยมุ่งเนี่ยเจ้าเราจะเดาจะดังกันต้องมุ่งชีสีไปเดาตุ้งจุดรออีหมอจะเราจะจ้องจะเรากูเตาเรากูจีชายเดียเจ้าตากิการตู้จีปอกมัวได้จีเลยเจ้าเราจะเดาที่ชีไฟเนี่ยดังกันมุ่งเนี่ยมันเนี่ยเจตาเลยอ๋อตีจากกันละมุชายเราชัวตงทอตุนงเตอร์ละมุจ้าชัวตงเกล่าเจ้าชัวตงจะเตอตุนงเตอร์ละมุตัวอีนูอีหมอนเตอร์ฉือเปล่านูที่อ้อนเตอร์เจ้าท่าจ่าทอยาเป้หมอนเตอร์ปล้อมหมอนเตอร์ลูนูไก่รอดปูติหมอนตู่เลยเจ้าชัวตงจะละมุจ้างตัวเด็กลูกคือหาอุจจาตีลูหาเอียมาดาจินดาหอเจียจะชัวปอดเตียนดุงเจียปลอดชาปูตะอูหรือซื้อยิ่งชีป้าจะเกิดขอตื่นเลยจะอุจจาตุนงเตอร์ใจยานเติร์นดงเจนเท่าปลาลู่หาเอียนแต่รู้ชาปูตะอูเลยจะทำชัวชัวตรงลู่ชัวตรงชีปอก้าอยู่อุจจาเจ้าหลานเท่าลู่หาเอียนเติร์นชัวตรงที่มัวตะอ้อไปลู่ปอเจตีปอเจลู่หาเอียนเติร์นปวดจออุจจาชัวตรงมัวตะอ้อไปลู่ปอเจลอดเจอต
ีปอดชาตอนเตต่อสู้อุจาลุงหาเอียนแตงโมอ้อเป็นปอนเสดงกูจูได้จีปลอดแต่ชาปูหัวหาเอียชาปูอู้ละท่านาชัวตรงที่ลิปเป้ารอที่ลุงหาเอียนเตอร์มันยังลุงหาเอียงกูที่หนึ่งจะชัวตรงที่ลิซาจีเดียโยลิจาชัวตรงที่อัลลาต่อลุงหาเอียนเตอร์โมจะเท่าชัวตรงจึงต้าต่อซาซานแต่โยลิจาซื้อจะอวดจ่าเจอน้อยลูชัววัวรงก็อย่าอตุติจึงก่อนดูวัวเราตาลันเดอร์ละมุนชีชัวตรงเดอร์เจอฮันดอร์เจเจต้องชัวตรงปอนเจเดียขอเชื่อก็จอนเดอร์ก็เจเจอย่าขอเชื่อที่อีวัวไม่ตูเชียเพยวัวเจอเยี่ยตูน่าอีปวยงรอลูหาอีเอ็นเดอร์ก็ยังก็สาลาก่อนทอลูหาอีเอ็นเดอร์ก็มันก็ยังชูเต่าเต่าจ่าก็ยังตูน่าเดอร์ก็มาตูน่าอีปวยงเดอร์ก็เจ้าจ่าเกตเดอร์ก็ว่าซ้อเขาเกตเดอร์ก็ลานเท่าลูหาอีเอ็นเดอร์ก็เจ้าเท่าลูชวนเดอร์ให้ตันทอเดอร์ชูตรงชาปอนเจนเดอร์สู้จ่าจังเจียตื้ออยู่ชิมัวได้จีเลยเจ้าเท่าลูชูตรงที่เป้ารอดเดอร์ชูตรงตัวมุจอขอเฉยที่อีว่ามัวตูเชียว่าจะตูน่าอีปวยงเดอร์รอท่าเฉยเดอร์เลยเท่าลูชูตรงที่จังจูจ้าอีจักกงว่าจะยังรักกงอยู่เชี่ยหูเชี่ยหูก็ตัวมึงเทียงเดอร์เจ้าชัวต้องจะฉันจะจ้าชัวต้องรักกงเดอร์ตีเปลี่ยนรอดสู้我家จะในอุชัวว่าเออมันรอดชินรอดหาจะจีจะตัวมึงลูเจ้าตีเปลี่ยนรอดเดอร์สู้我家ชัวต้องใช้ดูชาปูต่อหายเอชาต่อเจ้าจะไม่ชาปอจัวจะเจ้าเนี่ยดูชาต่อว่าจะปอดจะหายเอี้ยต่อมาอุรอกันชาวกาตุมูตื้อเปลี่ยนร้อนเดือดสู้จะฉุดปล่อยลมหยดตีตุน่าหอเจ้าชิดเจ้าตีตุน่าเลียบปล่งเต่าขึงละอลูกขอมูมาหล่อหล่อหอล่วงกงดีเขียนใบจดได้จริงการดอสวตีตูมาทรงชัยทรงชัยรู้รู้เจจริงเสือลองเกาอียาจะมีหัวนิ้วอุลินต์เป้ยชงเดอกันดอสวดติตูมาลอดชีลอดจงใช้จงใช้ลำจอนตัวเดอจาลงตาหัวกวดติสู้วันนี้ท่าจานเดออาเก่งกับตัวมูเจ้าเท่าตัวนั้นเดอกันดอสวดติตูจงใช้จงใช้ต้องตีกันเดอสู้ต้องจาลงตาหัวตัวมูจริงจี้ต้องจะสู้ต้องจะสู้ต้องเทียทอเกตุนั้นเดอเดียวทอก็ตัวตีจื้อรอท่านเท่าลูจงลูรงลูหาเอียนเดนอท่าก็ขี้เกะจะกูมีหยวนหนึ่งลาก็ขอเชิญเดนอหมูเทโลเทียกูมัวเฮาเลยยศสาลาก็ลูหารงก็ท่านเชิญเดนอหมูดูชานดาตัวเตเท่าชัวต้องให้ตานทอลินเดอร์สู้จ่าตูนานเดอร์จะจิลิเตเกียจอกาเดอชัวต้องเดียก็ตูหนูมีหยวนหนึ่งเดก็ก็ย้อนหลังตือว่าจะก็ยังมัวปังสือตัวมุจจอดจนเดกูขอเชิญเดนอพอยตัวทอกกูจากเกตก็ปวดเป้าให้เด็กกูตุ้ตุ้ยอนเดินนอรอกูขอเฉาลู่หาเอียนเดินนอต่ออีปัวเฮียงเดินนอเลยติชต่อมัวลังตื่อยตัวมุหลานเท่าลีจุดชัวตุ้เชียจุดชัวตุ้หนึ่งว่าตัวมุจอดจะลู่หาเอียนเดินนอตัวมุป้องรอต่อจะหาเอียนเดินนอม่วงหูเรามุดชาปัวกาเกตทอเรามีอยากกูรอกกูมอตาต่อกูมุนอตาเลยซื้อเทนุนอก็ตัวมุจอดนะกูขอเฉาเดินนอเลยก็เลยอีอย่างเก่าอยากจูดกูนอนทอลมูกูรากูมอสซื้อเลยไอ้อวดยากูให้จูดเจาเกตก่อขี้เกตก่อมาเท่าตูน่าเดอเตยตันทอดกันเดอจูดตงจูดตงหอเตยดอกาเท่าตูน่าเดอเดียโอ้ทอก็ตัวตีจืออวยยตัวมัวปังสื่อย่อลมตอนเต่าชงตอนเต่าเตียเลยทอก็ขี้เกจาเกตกูเจกูตูมีอันนั่งเดนอลาก็ท่าเชิญเถอะเนาะเอมูป้านงหนึ่งหนึ่งอยากเจิงเทโลวิตาชินอนหนึ่งอยากเจิงจึงตาต่อดาวด้านสื่อยงอวบเพจจอดจอปอนจงลงมือต่อไปนงหนึ่งหนึ่งอยากเจิงเท่าก็ขี้เกตกูเทโลแต่ฉิเจอชัวตรงหายบูจาทอมบูจาเราตูน่าแต่ยังฉีกะขี้เกตชัวตรงเลยเยาจูนอกก็ต้องชุดตรงซื้อทีลิตาเจียงก็ชี้หายชิมูจิลอเจ้าชัวตงที่เลี้ยงเกตตุน่าเดอเตียยาลิจ้าแล้วก็ตัวติจือยิ่งชิการขี้เกจาเกตกูลีโยนอกก็ตะกุซื้อลีเจ้าอุลินอกูเจียก็นอนตา
ต่ชินอลุนุตาต่อไอ้ดงการตุจิเลียปล่องตัวมูลเลยกูเจียก็หนอแต่ชียาเดียจอนตัวทะลุนุปล่อนตายจากปูตินปงตรงไอ้ก็จึงหนอชิดต่อกูเทียมันก็ยัดจู่เต้าจากแกขี้แกตัวกูมัวก็ลูกเจียละมุปืดตาลูกหาเอียนหนอเจียกูจู่ชอบกันดังเอาลาก็ทัดเชิญตอนมูก็ปวดกามาถ้าชัวต้องให้ตานทรินเตอร์จิตุนานเดือดรัวติลมชัวมันจะจีเจอแต่เกี่ยวกับการชูตองเด็กก็ต้องมีหัวหนึ่งเด็กก็มุ่งปังสื่อท่ากุลิกอย่าเต่าเก่งเก่าอย่าก็สัตว์กูหน่อเลยกูยังจู่มั่วก็หน่อว่ากูรอกูมอซื้อเจ็ดเท่าชูตองที่ตุน่าก็ชิดท่าตาจงลินเดอร์เลยเจ็ดตุน่าที่ลินเจินตรงจ้าลงต่อเฮาชาสองนอเชี่ยรอตัวมูติงเก่าชาสองนอตัวมูยังต้องมุ่งต่องอชูตองด่าเจ้าเท่าตุน่าตีลูต่อเขาเลยลอนเจินตรงตัวมูตีงอนชัวตงชัวตงตีเผลอปลาเปล่าเท่าเปล่าชาต่อตุน่าลำต่อชิดเอาตัวชัวตงตุน่าเทลิตีเสียตุน่าตุกอตือชาต่อนอตัวมูตีตุกอตือมาลอดชีล่อห่อตีจอมปลายมันตัวจงใช้จงใช้ลำมูเฟียมเปล่าชัวตงอุจาเท่าตุน่าตีเฟียนตุกอตือชาต่อนอลำมูชัวตงเปียตีรอมุดเราตุน่าตุก็ตือปลาเปล่าเท่าเปล่ามุมเปล่าอีตุนชวนตรงหล่อนเย็บปัวโอนื้อตุนชวนตรงเตอจอดจัดตุนทอวงดอกปงตรงเตอเจ็ดท้องเราตุน่าดักอาเตียลงตีมเสียหนึ่งตุก็ตือชาตอนนั้นดักอาละมุมเปล่าชัวตรงเจ็ดชัวตรงเนี่ยตีเจ็ดอังรอเลยตุน่าตุก็ตือตีมเปล่าชัวตรงโอนื้อชัวตรงลูกเจียาละมุมใจตุนชวนตรงหล่อนก็จำป้าโอนื้อตุนชวนตรงเตอทอเกียววงดอกปงที่ตาชัวต้องเสกจังเดินตรงละมงทันเฉยอีเจชัวต้องละกูจีอวดจ่าเทียวิจะแต่ชัวต้องมัวรู้ชออู่อวนเต็นตาอตุติจีของตัวมัวจะชัวต้องน่าชงไทยชัวต้องรู้เจละแต่สิทำนั้นชัวต้องใช้รอจีต่อยังแต่ชัวต้องโยเจตุน่าตาเปล่าเทียต่อชัวต้องงงเก่าซื้อมันเฉยชัวต้องยังจู่โจมเปล่าตัวอวนเต้ทะลุนุยปงหรือซื้อแต่เราชัวต้องใช้รอดจิตเอาเลยชัวต้องเทียจารอดยลมุนได้เด่นปลงตรงเถอะจะอุจจตุน่าแต่ดักอาเสียนตุกอตือมัวจึงชื่อมัวจึงชาต่อนอลมูอยู่ดักอาลมูลงตัวชัวต้องตุน่าติ้งเสียลมูชัวต้องใช้รอดจิตเอาชัวต้องเทียติ้งดอชัวต้องรู้เจนทบเลยฉันน่ะนออุตตุน่าตุกอตือติ้งเสียลมูทบเปลิมเปลิมอลุปอเรนแต่อวนเนื้ออลุปอเรอวนลองเก่าตีหนึ่งแต่จงมอนยงเจ้าชัวต้องตีกีชัวต้องรู้เจนเท่าเปล่าฉันน่ะเนาะชัวต้องเทียนเด็กก็ต้องเด็กปลงตรงมัวจะมุ่นต่อมัวคือชัวหลังก็ยิ่งตุ่นดีเตะเจ้ามุ่งไทยก็จะโศกชัวต้องรู้ปอนเจชาปอนเจชาหลังแต่สองเก่าปอนเจสู้อวดจ่าชัวต้องรู้เจ๊ใจจิริยันชีพรอบเปิดตาชินเตอร์เจ้าท้องน้องตุ่นหน้าเด็กตีลงจากกลุ่มเจ้าชัวต้องอวดจ่าจิริปรอบเปิดชีพชัวต้องเลยเจ้าท้องน้องตุ่นหน้าเด็กสื่อยืนเทียจวดจีสาจวดจีโตเปตรงดาจิตตื้อเปลี่ยนร้อนแต่ตุน่าใช้อวดใจยังจีปอชัวตรงเลยตุนั่นที่ลาเต้าทอนตัวก็ตื้อลาเสียโตเปตรงดาเรามุมเปล่าเชื่อปุยเต้าแต่ร้อนจีชัวตรงเก่าตอนนี้จ้อนตรงตื้อเลยซึ่งตาจิตตุนั่นเปล่าเปล่าอินขี่ร้อนจีอวดใจจ้อนตรงเตอจงตาหอดดาตาเลยล่ะเจ็ดเท่านั้นชัวตรงละมุนเก่าตอนเด็กใกล้รู้หอบป่องตรงเถอะเจ็ดเท่าตุนานแต่มัวจอนตรงเดิมเปล่าเปล่าเปล่าเจ็ดชัวตรงละกู้เคี้ยเคี้ยเคี้ยดอชัวตรงรู้เจ็ดใหม่ก็เท่าชิปูก็ตุนานแต่เปล่าเปล่าเท่าชัวตรงเช่นเถอะวีเดียเสอเจ็ดชัวตรงรู้เจ็ดไอตุนานแต่ย้อนเชียชิปอละแต่เชียเจ็ดตุนานแต่ตุก็ตื่นเฟี้ยละมุนจ้ายิ่งจึงจ้องตัวชัวตรงรู้เจ็ดเถอะเจ็ดชัวตรงมาไม่อิจิร้อนเถอะเจ็ดเท่าจอนตรงเถอะตื่นด่าตาละเจตุน่าใช้เจชัวชัวตีลูกหอบปองตรงเลยหรือซื้อตุน่าที่นักตีเสียตุน่าตุก็ตีลมตีเปล่าลูกหอบปองตรงเลยชัวตรงตีเปล่าทบเปล่าชาเป๋เจเจออวดอะไรปล้องตรงอวดชัวตรงเมื่อเฉิงเกิดกงจันมุนไทยเจนน่ะชัวตรงชาปอนเจชาลงเลยเปล่าป้องกันดอกปอดเอาอะไรเจท่านชัวตรงรู้เจที่นักยังนักละมุปอดรงเนี่ยกูเจท่านตุน่าที่ปอดชัวตรงรู้เจเลยตุน่าที่จะตีลงจากลมติ้งเสียตีตัวก็ตื่นหมดจึงชื่อหมดจึงตีมเปล่าสนอลมูชัวต้องใช้รอดชิดเต่าตีเปล่าเท่าเปล่าชัดต่อเลย
ปอตุนาตุกอตึลมุติมปล่อยจออันตออูนึนดอปงชอปาลูหอขออันตอรัวรอดชาปูเฮาละทันสุตงใช้รอจิตเตาโลรุนูมาจึงชวนเตยเจอมลิปลอดชาปูติสุตงหามาตีใช้แกนสุตงลุดวนเตอจะจังมอซอชิลิลีโอคิดันสุตงลุดวนเตอเดคันจันเตอสุตงเตทอกิซอชินเตอจ่าเสียจะโศกตาหูจังจู่จ้าอีรักก็งตันท้อเมื่อจ่าสินตายเมื่อรักจู่จู่ว่าเกิดตัวอีจ่าหลัวเลียปลงเจ้าตัวน่าจ่าลองรู้ตาหูตาต่อยรำมุต่อสู้ตรงเดิมสู้ตรงที่เมื่อจ่าหลวงเดิมขี้เกิดตัวอีลู่ว่าตีนเฟียลำมุว่าจะจ่าหลวงเดิมจะทบลำมุยอีจ่าหลวงตรงมาตัวจีตัวยันเจิงตรงลำมุลองเกิดตัวน่าเดิมรู้เจ้าจันตาเดิมวันหนึ่งมัวจึงชื่อมัวจึงสู้ต้องตีจู่ต่อหนูตัวมูวันหนึ่งจากตัวนั้นแต่รู้เจเดียเจนแต่ด้วนด้านแต่ลมตัวโสดต้องเดือดวันเจ้าตัวนั้นเดิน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 เป่าจ่าลิงดิชิมปลาลิหลังตาเจสู้ต้องตัวจู่จู่ยังชื่อจ่อลิเจตัวนั้นดินเป่าจ่าลิสู้ต้องยีตัวจู่มองเดือดเจตัวนั้นดิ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 นอินชีร้อนเตะลงลูยิ่งท่านั้นสู้ต้องมีจอบหัวจอดล้วนเดิมแปลกๆดูรอดดังกันละมุยอสู้ต้องจอดสีเลี่ยนเดิมสู้ต้องดังมั่วขี้เกียจนั้นสู้ต้องล้วนเดิมยิ่งตัวน่าใช้รอบปลาเลยตัวน่าเตี๋ยตีลงดังกันละมุยอลวดต่อสู้ต้องถ้าตัวน่ารู้ตาหุ่นเจิงตรงละมุยอลวดจริงเดี๋ยวสู้ต้องซื้อสู้ต้องที่เลี้ยให้เกียจตัวน่าเดียต่อไม่เมย์จอดแต่ฉันก็ซื้อกูเลยก็สิติใช้ตัวชาปูติปงจงปูตินู้เช่แต่ฉันนั้นตู้ปลดชาปูตีตู้เปียจงดูเลยก็ซื้อกูเลยแกสู้ตัวอวดเจอจอดลุยถาจอดเจเลยแกสู้ตัวมันก็รู้เจลำมันปืนตาลูกหายเจกูจู่ล่ะลูกหายแต่หนอมูเจท่าตู้น่าตีลำมันใช้ตู้ชาปูตีอวดจ่านั้นตู้ปลดตู้จงตู้จะเจอชาปูตีตัวมูเลยเจท่านั้นตู้ตีจื้อหน้าเดิมหนึ่งซื้อสู้ตรงเลยรุนุตุปองแต่ฉันอวดจิตตุลิจานอจิตตุสุตงจิตตุติจินานเดอแล้วหนึ่งกูอวดเจริญจิตตุจอเทียถาตาลุสุตงเดอจิตทานตุนานเดอเทียนยอนรอนรุตเตหูจิตการรัสสุนรุชาปูต่ออูจิตตุนตุก็ตื่นเตรียมรุชาปูต่อนอติตุมันได้จินเตเลียปลงดุงเยียนรุชาปูต่ออูเลยเจตื้อเปลี่ยนร้อนแต่ตัวตุน่ารู้ตาองการลมจอนตัวชาปูต่ออู้เกินกับอวดลาลูชาปูต่อเจอุจจตุน่าเดือดรู้เจเสจิลีขอร้องอย่าอีจ่อเกี่ยอีท่าอาอวดตาลูหะเย็นเดือดชาปูต่ออู้เลยเจท่านสวดตรงที่จ่าแต่เจทอตุน่าเดือดเดียทอตุติจีน่าเดือดจ่าเจดูสวดตรงอวดสวดตรงยี่ตัวจ่าสุนทงชากระต่ายละมุนจูนเจดูสวดตุน่าเดือดดอกเอาหลาลูหะเย็นเดือดเจ้าสู้ต้องทอเต็นเดอร์สู้ต้องที่ลิตีพลาดชาโชเจ้าต้องเก่งเจริญตรงหลาลูหะเอียนเดอร์มูสู้ต้องมูจะสู้ต้องใช้อวดจามูจอนตัวต่อเปล่าต่อปอตีจะเต่าปอชามันดูจะเต่าตีหนึ่งหลอมมัวห่อจะเต่าเชี่ยปอชาเชี่ยหลอมมัวมาลื่นที่จุดจื้อลื่นเสียชาปูต่อซื้อเจ้าสู้ต้องตัวเต่าอีหนอชีร้อนจะต้องจงดูเลยสู้ต้องมาลานเท่าลูกหาเอียนเดอร์ตีเพลเท่าเปลือกชาปูตีจิตตูน่านเดอร์มันดังอาเศร้าสัวรอดังอาหลงเกียร์มุยอนในรู้เจน่าจิตเจอให้เราสัวตรงเดียก็ตูมีหัวหนึ่งเดอร์ก็กูยี่ตูหนึ่งหมดปังสื่อเกิดที่ตูหนึ่งร้องเกินเก่าเราหนอกูจากเกที่เกียร์ก็หมู่เลยก็จะเธอตูหนึ่งหมดปังสื่อต้นมูลานเท่ากูท่าเฉาลูกหาเอียนเดอร์หนอไอ้ท้อก็ซีหนอมูท้อก็เคยก็จะเกยรงป้าหนึ่งเดียเต้นึงก็มึงจวนจริงมึงเจ้าอวดหนึ่งเพ่เจ้าตูตีจื้อหน้าแต่ให้แต่แต่เราสวดตรงเจ้าเนี่ยจะตีลงลู่ต่อเฮาเจ้ากันเราสวดดังกันแต่เราปูต่อเปล่าหายเอชาปูต่ออู่เรามาตีตูมาได้จริงได้หล่อจื้อหล่อจงใจจงใจเจ้าสวดตรงนี้ชาตินอนจึงเชียอินุเปลี่ยนร้อนเดอร์ตูนั่นเดอร์ปลอดชาปูต่อเปล่าหายเอชาปูต่ออู่เราจะสู้ต้องหามาตีจะตะการเจิ่งดงจะโอ้จะเจอปอดตุ่นนองอวดตียาละมวนเตยันรู้ชาปูตินอต่อสู้ตรงเลยจะตุ่นนองจะตะการยานเจิ่งดงอวนเตยหาสู้ตรงโตเกียนเจิ่งดงจะตุ่นนองก้านเดิมมูละอ
ấy chôm lòng chờ đợi. Đúng thế nào là cô cũng muốn thả là muốn để chờ lại. Yêu muốn thả chỉ là muốn sầu chờ chờ nó để chờ. Chừng chuyện tôi chuẩn gì tới đây là mù. Uy ác của ông bà tôi thả chuẩn gì. Quân tôi gì cho xa. Uy ác là muốn thả cho. Tất cả tôi xuống đông lan thầu. Lúc hạ ý anh đó là. Sẽ xuống đông chừng đã có muốn gì đã chuyện gì. Chừng một cái sinh đầu sĩ tùa sĩ chữ gì là lý chữ gì lý chả. Chừng yếu lòi rượu trong lòng thế tổng tràng lý. Nhưng thảo đem lòng tàn tùn tên nó là. Nhà nền nhiệt thế giám lòng tù chuẩn gì mù. Thảo ba sông tóc sông đã khía đó cả đầy bí đồn tên nó. Nhà thế nền nhiệt thế giám lòng chuẩn gì mù. Ba nền lấy nền xe cả nền tàu đầy bí đồn tên nó. Ba xa ra nền tế phong tế dư tâm lòng vô kê. Nhà vua đầy xe chân gà cụ thế. Cụ tù vô thả. Là thế mô lũ đà lũ rò. Là mù chân thế chân chứa lũ rộng. Tù thả được bếm lòng vô kê lò rẻ tù chuẩn nu. Vô chào.